ร สวัสดีค่ะ หมอรวยช่วยได้พารวยค่ะ เป็นจั่งใด คือว่าได้ยินว่านำเลขลาวของน้านงให้ติ ได้แล้วจ้า ได้แล้ว เพิ่นนั่น พอดีเพิ่นไปตัดหญ้า เพิ่นก็เลยบ่ได้รับโทรศัพท์ เฮียเพิ่นโทรไป ก็เลยโทรมาบอกจ้า ลาวตัดหญ้าบ่ ลาวรู้อยู่บ่ว่าเลขออกตัวใด ลาว น้าน้อยโทรไปบอกแล้วว่าเลขออก 8222 จ้า โอ้ เพิ่นก็เลยเฮ็ดให้มาเลย จ้า คือเพิ่นเฮ็ดให้มานี่ เพิ่นเฮ็ดให้มาแล้วเพิ่นว่า ไอ้ข้างล่าง 40 ข้างบน 06 เจ้าสิเอามาจับใส่กันบ่ สามตัว เออ ลาวบอกว่าเด้อ เพิ่นว่า ลาวบอก ลาวบอกจ้ะ ลาวบอก ลาวบอกว่าข้างล่างมันสิ 40 บาดนี้คันข้อยเอามาจับใส่กันมันก็สิ 4006 จั่งซี้นะ ข้างบนมันก็สิออก 006 ข้างล่างมันก็สิ 40 นั่นแหม เพิ่นให้มาแหมจ้ะ เอาใหม่นะ ข้อยงง เอาบนก่อน บนตัวใด บน บนเพิ่นให้ 06 06 ข้างล่างเพิ่นให้ 40 จ้ะ เออ ล่าง 40 เพิ่นเลยบอกให้ข้อยจับใส่กันบัดนี้ จับใส่กัน เจ้าลองเอาจับใส่กัน ก็สิบ่ 640 บ่ บาดนี้ข้างล่างนั่น 40 ข้างบนนี่ 06 จะเอามาจับใส่กันมันก็สิเป็น 006 จั่งซี้แม่นบ่ บ่ได้จับ ข้อยก็จับ 064 โลดแล้ว มันศูนย์ตัวหนึ่ง มันสำคัญ เอาออกตัวหนึ่ง ตามหลักมันเฮ็ดซั่นเด้ เอาแล้วแต่เจ้า เพราะว่าเพิ่นให้ 40 กับ 06 แค่นั้น บนล่างแยกชัดเจนเนาะ จ้ะ บนล่างจ้ะ เฮาก็ลองทั้งบนทั้งล่างล่ะ อย่าซื้อแต่บนแต่ล่างมันอันตราย จ้า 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 นั่นล่ะ เพิ่นให้ ได้ยินแม่พรว่าอัน 606 เนาะ ลองเอาไว้จักหน่อยก็ได้ จ้า 640 สิก็ได้ บ่ เพิ่นว่าสามตัวนี่เพิ่นสิให้ 006 นะ โอ้ 006 โอเค เข้าใจแล้ว แต่ตะวางซั่นแม่นว่าเพิ่นให้ได้ไหมเนาะ สิบอกว่าข้อยจับเอาเอง ข้อยก็จับคนละตัวกับเจ้าแหล้ว เออ เจ้าต้องบอกว่าเพิ่นให้มาเป็น 006 เออ จ้า ล่าง 40 จ้า จั่งซี้นะ ความหมายข้อยก็จะเข้าใจแล้ว เออ บน จ้า นั่นล่ะ เจ้าลงเลยบัดนี้ เออ ด่วนๆ เนาะ จ้า สายด่วนน้านง ครับ เพิ่นมาแบบนี้เนาะ ผู้ใดก็ลองซื้อ จ้ะ บนล่างสลับก็ได้เด้อพี่น้อง บ่ อย่าเป็นซื้อหลายก็บ่ดี ห้ามมันขึ้นบนขึ้นล่างเนาะ จ้า จ้า ครับผม ลองเบิ่งเนาะ จ้า นั่นเพิ่น ครับ ครับ เอา ขอบคุณแม่พรหลายๆ เอามาให้ด่วนๆ จ้า ครับ จ้า ครับ สวัสดีครับ จ้า สวัสดีครับ เอามาแล้วเด้อนะครับ สำหรับน้านงเนาะ น้านงเลขลาวด่วนๆ เด้อนะครับ เออ ลองเบิ่งหาพี่น้องมักนำ มักก็ซื้อ บ่มักก็ผ่านเนาะ เออ แม่พรตามมาให้แล้วก็เลยได้มานะครับ เพิ่นไปตัดหญ้า เพิ่นว่าได้เงินจาก FC แล้วเลยไปตัดหญ้านะครับ ลองเบิ่ง สวัสดีครับ